యాగంటి కర్నూలు జిల్లా బనగానపల్లె మండలం ఎర్రమల అడవుల్లో ఉన్న ప్రముఖ శైవ క్షేత్రం. ఈ ఆలయానికి 2 తెలుగు రాష్ట్రాల నుంచే కాకుండా తమిళనాడు, కర్ణాటక నుంచి అధిక సంఖ్యలో భక్తులొస్తుంటారు. యాగంటి దేవాలయ సమీపంలో ఉన్న విలువైన నాపరాయి ఖనిజ నిక్షేపాల కోసం మైనింగ్ మాఫియా మోతాదుకు మించి పేలుళ్లు జరుపుతుండటంతో ఎంతో ప్రాచీనమైన ఆలయ ప్రాంగణంలో కట్టడాలు దెబ్బతింటున్నాయని భక్తులు ఆవేదన వ్యక్తం చేస్తున్నారు. ఇక్కడికి యాగంటి క్షేత్రానికి చూడడానికి వచ్చాము. ఇది చాలా పెద్ద పుణ్యక్షేత్రం, అందులో చాలా పురాతనమైన గుడి కాబట్టి వచ్చాము ఇక్కడికి. కాకపోతే ఇక్కడ ఈ పగుళ్ళు అనేటివి చాలా దారుణంగా ఉన్నాయి. ఈ బ్లాస్టింగ్ వల్లనే ఎక్కువ అనుకుంటున్నాము. ఈ బ్లాస్టింగ్ కొంచెం ఆపితే బాగుంటుంది. దీని గురించి చర్యలు తీసుకోవాలంటే మన గవర్నమెంట్ తీసుకోవాలి కాబట్టి తీసుకుంటే మంచిదని అనుకుంటున్నాము. కాపాడుకోవాలి మన పురాతనమైన గుళ్ళు మనం కాపాడుకోకపోతే ఎవరు కాపాడుకుంటారు? బాంబు బ్లాస్టింగ్ వలన గాలి గోపురానికి బసవేశ్వరుని గోపురానికి పౌలు వచ్చినాయి. దయచేసి ఆపోజిషన్ కోరుచున్నాము. ఇక్కడ వచ్చినాక అక్కడ మొత్తం బాంబుల సప్పుడు అక్కడ బ్లాస్టింగ్ జరుగుతుంది పైన కొండ పైన. అక్కడ చేయబట్టి ఇక్కడ భక్తులు చాలా ఇబ్బంది పడుతున్నారు. మాకు డిస్టర్బ్ వస్తుంది, భయంగా ఉంది. ఇక్కడ టెంపుల్ చూస్తున్నారండి. ఇక్కడ టెంపుల్ మాకు జాకీలు పెట్టి ఇక్కడ కింద మేము దర్శనం చేసుకోవాలంటే భయం అవుతుంది, గుడి చుట్టూ తిరగాలంటే భయం అవుతుంది. దయ చూపి టెంపుల్ని కొంచెం దృష్టిలో పెట్టుకొని దీన్ని కాపాడుకోవాలని ఆంధ్రప్రదేశ్ ప్రభుత్వాన్ని కోరుకుంటున్నాను. విజయనగర సామ్రాజ్య రాజు హరిహర బుక్కరాయులు 1336లో ఈ ఆలయాన్ని నిర్మించినట్లు చరిత్ర చెప్తోంది. పోతులూరి వీరబ్రహ్మేంద్ర స్వామివారు ఈ పరిసర ప్రాంతాల్లోనే కాలజ్ఞానాన్ని రచించారని స్థానికులు చెబుతారు. అలాంటి ప్రసిద్ధ ఆలయం నిబంధనలకు విరుద్ధంగా జరుపుతున్న పేలుళ్లతో ప్రమాద స్థితికి చేరుకుంది. మెట్ల మార్గం, ప్రధాన గాలిగోపురం దెబ్బతిన్నాయి. పట్టించుకుంటారు, ఎవరు ఏం లేరు. ఈ మైనింగ్ బ్లాస్టింగ్ వల్ల దీనివల్ల అంతేగా ఇంకా దాలగుండానే అంతంగా దాని ఇప్పటికైనా కానీ గవర్నమెంట్ వాళ్ళకి చూసి దానిని ఏదో ఒకటి పరిష్కారం దాన్ని, ఎందుకంటే ఏ టైంకి ఏం జరుగుతుందో చెప్పలేము కదా. కానీ ఇక్కడికి వచ్చిన తర్వాత కొంచెం నందీశ్వరుని ఇక్కడ ఉన్న ఆలయ పరిస్థితిని చూస్తే కొంచెం బాధ కలుగుతుంది. ఇక్కడ ఉన్నటువంటి చుట్టుపక్కల పరిసర ప్రాంతాల్లో బ్లాస్టింగ్ పెట్టడం వల్ల ఆలయాలు బాగా దెబ్బతిని కొంచెం శిథిలా వ్యవస్థకు చేరే అవకాశం ఉంది. కాబట్టి గవర్నమెంట్ తక్షణమే స్పందించి ఇక్కడ ఉన్నటువంటి బ్లాస్టింగ్ను ఆపి ఆలయాన్ని పునరుద్ధరించి ఆలయానికి కట్టి చర్యలు తీసుకోవాలని మేము కోరుతున్నాము. ప్రపంచంలో ఎక్కడ ఇలాంటి క్షేత్రం లేదు. ఇంత అద్భుతమైన క్షేత్రానికి ఒక విపత్తు రాబోతుంది. దాని నుంచి ఈ క్షేత్రాన్ని కాపాడి మన ప్రజలందరూ కూడా సుభిక్షంగా ఉండేట్టు ఆశీర్వదించమని ఏలిన వారిని మొక్కుంటున్నాం. బ్లాస్టింగ్ జరుగుతుంది. బ్లాస్టింగ్ వల్ల గుడిలో పగుళ్ళు వస్తున్నాయి. ఆ పగుళ్ళ వల్ల ఎంతో పురాతనమైన మాన్యుమెంట్స్ దెబ్బతింటే శక్తివంతమైన క్షేత్రాన్ని మనం ఇబ్బంది పెట్టిన వాళ్ళతో అది ప్రజలకి మళ్ళీ తిరిగి ఇబ్బంది వస్తుంది. ఆలయ మండపంలోని ఈశాన్య భాగంలో కొలువు తీరిన నందీశ్వరుడు ఏటా పెరుగుతుంటాడని ప్రతీతి. ఎంతో ప్రసిద్ధి చెందిన బసవన్న మండపం సైతం ముప్పుబారిన పడింది. కూలిపోయే ప్రమాదముండడంతో అధికారులు తాత్కాలిక ఏర్పాట్లు చేశారు. ప్రస్తుతం మనం యాగంటి బసవన్న మండపం వద్ద ఉన్నాము. మనం చూడొచ్చు యాగంటి బసవేశ్వరుడు మనకు కనిపిస్తున్నాడు. బసవన్న మోపురానికి కూడా పగుళ్ళు వచ్చాయి, స్పష్టంగా కనిపిస్తున్నాయి మనకి. ఇదే విధంగా బ్లాస్టింగ్స్ జరిగితే ఈ బసవన్నకే ప్రమాదం ఏర్పడే అవకాశం ఉంది. బసవన్నకే కాదు, మొత్తం ఈ ఆలయానికే చాలా ప్రమాదం ఏర్పడే అవకాశం ఉంది. ఇప్పటికైనా అధికారులు స్పందించి పూర్తి స్థాయిలో యాగంటి క్షేత్రానికి రక్షణ కల్పించాల్సిన అవసరం ఎంతైనా ఉంది. కెమెరామెన్ శేషుతో శ్యామ్, ఈటీవీ న్యూస్, యాగంటి, కర్నూలు జిల్లా.